เฮ้ย มีแนวกินแนวอยากว่ะ มีไผไกลไปไกลมาบ่ สิฝากซื้อของนี่แต่ขี้คร้านเอาไปแหม อันนี้ได้เงิน เอียเอียนี่ นี่หยัง สิไปไส สิไปตลาด เออ พอดีแหละ กูฝากแน่ มึงสิมาฝากอีหยังอีก ฝากซื้อหมู หมู เออ จักโล มึงสิเอาจักโล จักโล เออ กูฮู้แล้ว มึงหั่นสิเอาจักโล ก็ยังว่าสิเอาจักโลนี่ล่ะ กูถามมึงอ่ะ มึงสิเอาจักโล กูก็บอกอยู่ว่านี่สิเอาจักโลนี่ล่ะ มึงสิเอาจักโลแท้ ก็ยังว่าเอาจักโล เอาจักโล มึงก็สิบ่ฮู้บ่ มึงเป็นคนซื้อหมูแหม ก็บอกมึงอยู่นี่ว่าสิเอาจักโลนี่ล่ะ เออ มึงสิเอาจักโล เอ้า ก็กูก็บอกอยู่นี่ว่าเอาจักโล มึงยินนี่มึงเว้าบ่ฮู้เรื่องเลยนี่ มึงนั่นล่ะเว้าบ่ฮู้เรื่องนำ เป็นหยังกูสิบ่ฮู้เรื่อง มึงสิเอาจักโล มึงก็บอกมาติล่ะ ก็ยังว่าเอาจักโลนี่ล่ะ อีหยังของมึง สิเอาจักโล จักโลอีหยัง จักโลก็บ่บอกเว้ย ก็บอกอยู่นี่ว่าเอาจักโลนี่ล่ะ อุ้ย มึงสิกินบ่กินนี่ ก็กินตั๊วเนาะ บ่กินสิฝากบ่เอี้ยนี่แหม มึงฮู้เรื่อง แล้วมึงสิเอาจักโล ก็ยังว่าเอาจักโลนี่ล่ะ โอ้ย เว้าอยู่นี่ล่ะจักโล จักโล ก็จักโลนี่ล่ะ แล้วมึงสิเอาจักโล ก็ยังว่าจักโลนี่ล่ะ ลำไย มึงเว้าฮู้เรื่องกันบ่นี่ มึงน่ะเว้าฮู้เรื่องบ่ มึงเข้าใจบ่ กูบอกว่าเอาจักโลนี่ล่ะ จักโลนี่เท่าใด 3 โล 4 โล 5 โล ก็ยังว่าจักโล โอ้ย กูสิฮู้จื่อให้มึงบ่ จักโล จักโล มึงเป็นคนฝากซื้อ มึงสิฮู้ สิบ่ฮู้บ่ ว่าสิเอาจักโล ก็ยังว่าเอาจักโลนี่ล่ะ ลำไย โอ้ย กูบ่ให้ฝากดอก กูบ่ฮู้ว่ากูสิซื้อมาให้จักโล อ้าว เอี้ยนี่ก็กูก็บอกอยู่ว่ากูสิเอาจักโลนี่ล่ะ โอ้ย กูบ่ซื้อมาให้ดอก สิเอาจักโลก็บ่บอก อีนี่บ่มีน้ำใจ กูสิฝากแค่นี้ก็บ่ให้กูฝาก บ่มีน้ำใจเลยมึง กูบอกว่าเอาจักโลนี่ล่ะ บ่แม่นกูบ่มีน้ำใจดอก มึงบ่บอกกูว่ามึงสิเอาจักโล กูก็บอกมึงอยู่นี่ว่ากูสิเอาจักโลนี่ล่ะ มึงต้องกินดอก แค่บอกว่าจักโล จักโลก็บ่บอก โอ้ย อีนี่ อ้าว อีนี่กูเอานำอยู่ดีๆ แล้วมาบ่ให้กูฝาก บ่มีน้ำใจอิหยังเด้อ มื้อหลังมึงบ่ต้องมาฝากหยังกูเด้อ